เว้าเรื่องหมากแตงนี่ติดตู้บ่ได้ขาดตั๊วพี่น้อง เบิดแต่ตำแล้วก็ผัด เบิดแต่ผัดแล้วก็กินกับป่นกับแจ่วก็แซ่บ เว้าเรื่องแซ่บ กินเล่นซื่อๆ ก็ยังแซ่บ โดยเฉพาะเป็ดกินอยู่ต้นมันน่ะ โอ้ย แฮ่งขนาด มื้อนี้คิดอยากผัดใส่ไข่ บ่ได้กินโดนแล้ว ส่วนหลายเฮ็ดแล้วมีแต่ผัดใส่ซี้นน่ะ แต่ว่ามันก็แซ่บกันคนละแบบ มื้อนี้ก็ว่าเฮ็ดเผื่อพ่อใหญ่เฒ่านำ หั้นจักลาวสิกินจักบ่ เมนูผัดๆ ทอดๆ ก็คงจะบ่ถืกปากเจริญอาหารผู้เฒ่าปานใด ส่วนหลายแล้วผู้เฒ่าเพิ่นก็สิมักกินอาหารบ้านนา ป่นต้มแกงอ่อมอิหยังว่าจั่งซั้นนะ สำหรับเมนูผัดแตงนี่ก็เป็นเมนูหนึ่งที่เฮ็ดกินง่าย และก็ให้รสชาติที่แซ่บนุ่มนวล แต่ว่ามื้อนี้เฮาสิเพิ่มความจี๊ดจ๊าดด้วยพริกซอย และก็พริกไทย และก็เสร็จสิ้นเมนูทำอิด บ่ได้เฮ็ดแต่เมนูเดียวใด๋ มื้อนี้มีเมนูจี่หนังด้วย จี่หนังตำบักถั่ว เป็นอิหยังที่แบบ เข้ากัน เข้ากัน จี่หนังไว้ควันขโมงขีเลย บัดนี้เฮาสิมาตำบักถั่วรมควัน มื้อนี้ก็ตำออกรสชาติบ้านนา ใส่ปลาแดกต่อนำได้ พ่อใหญ่เฒ่าคือสิกินนำได้อยู่ แต่ว่าจี่หนังนี่จักสิกินนำได้บ่เด้อ ได้ยินข่าวว่าเจ็บแข้วจักเซาหื้อบ่ อันนี้แหละเนาะ เพิ่นว่าเฒ่าแก่แล้วเนื้อเหี่ยวหนังย่าน หูตาเสือก็บ่คือตาช้าง เว้ามาแล้วคือบ่อยากเฒ่าแท้เด้